네, 안녕하세요. 미스터 프릴리입니다. 이번 시간에는 사운드 이펙터와 여기 머그래프에 있는 보로노이 프랙처를 활용해서 또 하나 깔쌈한 또 타이프 애니메이션 하나 만들어 볼 건데, 제가 타이퍼로 굳이 이렇게 여러 가지 만드는 이유는 여러분들이 가장 많이 사용하는 기준에 이거 해서 작업을 하는 거예요. 여러분들이 뭐 모델링이 된 어떤 스타프들을 사용하는 것보다 타이퍼를 더 많이 사용할 거기 때문에 타이퍼 기준을 가르쳐 드리는 거고, 오브젝트는 여러분들이 리플렛을 하면 되겠죠. 일단 모그래프에서 일단 모텍스트 하나 꺼내서요, 센터로 잡아주시고, 서체는 그냥 헬베티카로 갈게요. 선택의 여지가 없어요. 맨날 헬베티카로밖에 안 하고 있어 지금. 이거를 조금 뎁스를 조금 두껍게 줘볼게요. 이 정도 너무 두껍다. 이 정도. 그래서 이거를 이렇게 주겠습니다. 볼드 채로 이렇게 줄게요. 오케이. 여기다가 어떻게 해요? 모그래프에서 이거 보로노이를 주면 되죠. 자, 보로노이를 주면은 로나는 저희 둘째 이름입니다. 여기서 보시면 소스에서 지금 포인트 이거 지우시고요. 매트릭스를 줄 거예요. 그래서 이거는 슬라이스 뭐라고 할까요? 슬라이스 레퍼런스라고 할까요? 슬라이스 가이드, 마땅히 딱 생각나는 단어가 없네. 아무튼 요거를 여기다가 넣어주는 거예요. 이렇게. 그리고 슬라이스 가이드 이거를 리니어로 주시고, 조금 더 줄게요. 이런 식으로 주시면 얇게 썰리죠. 그죠? 이거 뭐 보로노이 한번 해보시면은 금방 아시는 기능들이어가지고 굳이 이렇게 막 디테일하게 설명을 안 드릴 거예요. 아무튼 이런 식으로 됐고요. 요거를 조금만 제가 컨케이브 컨케이브를 해서 갈게요. 이런 식으로. 이건 일단 나중에 고쳐봅시다. 그리고 잠깐만요. 요거를 제가 위치를 좀 옮길게요. 로테이션에서 요렇게 요렇게 이런 식으로 해서 요렇게 사선으로 만들 수도 있어요. 아니면 요렇게 해서 요런 간지로 낼 수 있게끔 할 수도 있고요. 다양하게 자를 수 있다라는 거예요. 이거를 자를 때는 여기 offset fragment라는 걸 가지고 주시면은 이렇게 잘려요. 이거를 이제 면으로 채우는 방법 간단합니다. 여기는 옵션을 건드려도 되는데 이거에다가 바로 커넥터를 주실 수 있어요. 이렇게. 그죠? 그러면 면이 채워지죠. 지금 일단 우리는 이거를 이렇게 볼 건 아니고요. 이렇게 세울 거예요. 그냥. 아시겠죠? 이거 끌게요. 렌더링 걸어보면 이렇게 지금 약간 찌그러져 보이죠? 이거는 커넥터에서 all breaks가 아니라 average로 선택해 주시면 이렇게 깔끔하게 잘려요. 이런 식으로. 오케이. 그럼 이렇게 한 다음에 이제 여기다가 이것저것 모션을 좀 줄 수 있겠죠. 일단 먼저 기본 세팅부터 할게요. 여기다가 모그래프에서 일단 딜레이랑 포뮬러를 줄 건데요. 아이고야. 포뮬러를 먼저 줄 거예요. 딜레이는 조금 있다가 줄 건데, 일단 딜레이는 이렇게 블렌드 모드로 해서 이 정도 값으로 쳐놓을게요. 포뮬러로 이렇게 플레이 해보는 거죠. 이건가 좀 어색하다, 그죠? 조금 속도를 낮추고요. 이것도 끌게요. 사이즈를 위아래로
이 정도만 움직여도 나쁘지 않다고 봅니다. 1.5 정도만 움직일까요? 여기 더. 이 정도 움직여도 될 것 같아요. 1.4, 1.4. 이렇게 위아래로 왔다리 갔다리 하는 느낌으로요. 그리고 여기다가 시뮬레이션에서 리기디 바디를 주는 거죠. 이런 식으로 주고 모 다이나믹스 all로 해서 다시 처음부터 플레이를 해볼게요. 이런 느낌이겠죠. 바운스 좀 줄이고요. 그리고 약간 지금 왔다리 갔다리 하는데 이거를 살짝 좀 죽여볼게요. 이 정도 느낌까지 줄 건 아니어서 그리고 지금 보면은 막 이렇게 뒤집어지잖아요, 그죠? 요거를 제가 포뮬러에서 조금 줄여서 저는 약간 일렁일렁거리는 느낌만 주고 싶은 거예요. 더 줄여볼게요. 여기서 이렇게 약간 덜컹덜컹거리는 느낌 정도? 여기다가 이제 모그래프에서 사운드 이펙트를 하나 주려고 하는 겁니다. 사운드 이펙트를 주고 사운드는 이걸 할게요. 그래서 190프레임부터 잡을게요. 이런 식으로. 그리고 일단 지금 프로버 하나 가지고만 죄송합니다. 기침이 나가지고 스텝. 그 다음에 사운드에서 프로브 값 써야 되겠죠. 솔리드를 줄게요. 여기다가 오디오를 살짝 올릴 거니까 이런 식으로 살짝 덜컹거리는 느낌처럼. 그러고 임팩트를 맞출게요. 디스트리뷰트를 해가지고요. 여기다가 디셀렉트 하신 다음에 애드 프로그램 하나 더 해가지고 다시 플레이. 이렇게. 이런 식으로. 하나 더 한 다음에 전체 깔아볼까요? 이것도 지금 이게 피크로 돼 있죠. 스텝으로 할게요. 살짝 이렇게 느낌만 주고 싶은 거예요, 저는. 그래서 여기서 요거의 스트렝스 값을 조금만 더 높일게요. 얘도 조금 더 높일게요. 너무 세죠? 이렇게 살짝 울렁울렁거리는 느낌 정도. 이 정도. 좀 센데. 이 정도.
오케이. Are you down, did it, down, did it, 아, down, did it, down, did 오디오 it, down? 부분을 좀 수정해야 될 것 같아요. Didn't even really wanna go. Didn't even really wanna go. But if you get me out, you gotta show. Are you down, did it, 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 down. 한번 가져볼까? Didn't even really wanna go. But if you get me out, you gotta show, you gotta show. Are you down, did it, down, did it, down, did it, down, 이거 did 잠깐 it, down, 끄봅시다. down. 카메라 끄고 어떻게 되나? Didn't even really wanna go. But if you get me out, you gotta show. 이게 괜찮을 것 같아요, 그죠? Are you down, did it, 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 down. Didn't even really wanna go. But if you get me out, you gotta show. Are you 오케이. down? 이거를 조금만 낮추면 될 것 같아요. 약간만 조절할게요. 그리고 다이나믹스를 주시고 이 정도만 쳐볼까요? Didn't even really wanna go. But if you get me out, you gotta show. Are you down, did it, down, did it, down, did it, down? Didn't even really wanna go. But if you get me out, you gotta show. Are you down, did it, down, did it, down, did it, down? 이런 부분도 자꾸 뒤집어지면 저 같은 경우는 더미를 하나 만들어 버리거든요. 보기 싫은 부분이 있다 그러면은 사실 다이나믹에서는 더미를 좀 만들어 놓은 편이에요. 그래서 거미라는 게 가짜로 뭔가를 덧댄다는 얘기잖아요. 이런 식으로 저는 뭐 하나 덧대요. 여기다가 이렇게 그래서 여기다가 제가 저 같은 경우는 콜라이더 바디를 주는 거죠. 누르는 거예요, 이렇게. Didn't even really wanna 많이 안 go. 뒤집어지게 하려고. But if you get me out, you gotta show. 이렇게. 그럼 가리는 Are 거예요. you down, did it, down, did it, down? 이렇게 처음부터. 그죠? 좀 올리면 되겠지. 약간. 잠시만. 좀 이렇게 하자. 이렇게. Didn't it? Didn't even really wanna go. 자꾸 삐꼬가 나는데 봅시다. 딜레이를 끄고 사운드 끌게요. 사운드 켜고 요쯤에 있어야 되겠네. 다시 플레이 이렇게. 그리고 필요하면 하나 더 카피하는 거예요. 이렇게. 그래서 첫 프레임에서 이렇게 잡아주는 거예요. 여기도 잡아주는 거죠. 이쪽 끝에다가 이렇게. 더 이상 안 벗어나게끔. Didn't even really wanna go. But if you get me out, you gotta show. 이런 식으로. Are you down, did it, down, did it, down, did it, down? Didn't even really wanna go. But if you get me out, you 오케이. gotta show. 다음이 Are you down, did it, down, did it, down, did it, down? 사운드
if you get me out, you gotta show. 아주 부드러워지죠. 딜레이를 Are you 넣으니까 down, did it down, did it down, 더러러 did it 떨리는 게 down, did 없어진단 it down? 말이에요. 딜레이를 넣으면 이렇게 잔박에서 나오는 이런 것들이 딜레이를 줘서 Didn't even really wanna go, but if you get me out, you gotta show. 단 이렇게 Are you 되면은 down, 조금 did it 문제가 down, 이제 did it down? 이렇게 되면 문제가 딜레이를 너무 줘버리니까는 이 강도가 약해지는 거예요. 그래서 이때는 스트렝스를 살짝 올려줘도 돼요. 너무 올리지 말고 이 정도. 여기서 너무 튀어버리니까요. 이걸 좀 줄입시다. 이렇게 줄여가지고요. 이 정도 선에서만 잡고, 그죠? 그 다음에 여기서 키 주고 주면 되잖아요. 이렇게. 그죠? 이게 좀 더 부드럽죠? Didn't even really wanna get me out, you gotta show. 오케이. 괜찮은 것 같아요. 저는 이렇게 이런 느낌도 만드는 게 약간 느낌도 나고 뭐 이렇게 도미노 같은 느낌, 젠가 같은 느낌 이렇게 쌓아가지고 하는 오디오 이펙트도 소스로서 또 활용이 될 수도 있습니다. 이런 것들은. 자, 이렇게 해놓고 이제 우리가 여기 셀렉션에서 인사이드 페이스, 아웃사이드 페이스 등등이 있어요. 그래서 이렇게 아웃사이드 그다음에 이렇게 두 개만 일단 줄게요. 인사이드, 아웃사이드만 둬가지고요. 매터리얼을 만들겠습니다. 각각에다가 제가 텍스처럼 넣어볼게요. 이렇게 해서 하나는 이런 거 넣어볼까요? 그리고 하나는 블루랑 넣어볼게요. 조금 화려하게 한번 해봅시다. 집어넣어요. 이렇게 하나, 둘. 그 다음에 각 셀렉션 태그 있죠? 집어넣어 주시면 돼요. 이렇게 이런 식으로 랜더 이렇게 되죠. 반대로 해볼까? 아웃사이드, 인사이드. 그리고 여기서 어디 갔어요? 어디 갔나요? 컬러라이즈 프래그먼트 끌게요. 그래서 원래 컬러가 나오도록 설정을 해주겠습니다. 오케이. 이렇게 해놓고 각각에다가 제가 디퓨즈에다가 일단 텍스처에서 에펙트, 앰비언트 오클루전을 줄게요. 그래서 살짝 이렇게 자체적으로 앰비언트 오클루전 들어가게끔 만들어주는 거예요. 얘도 마찬가지예요. 디퓨즈에서 앰비언트 오클루전이 들어가겠죠. 그러면은 얘 같은 경우는 이렇게 자체적으로 앰비언트를 만들어주기 때문에 또 섞어서 만들면은 더 좋은 효과를 낼 수가 있어요. 그리고 내가 씬을 하나 만들게요. 스튜디오 씬을 하나 만들 건데 5방 크기 하나 만들어줍니다. 이렇게 만들어주고 스튜디오 씬이 별거 있나요? 주변만 부드럽게 그냥 설정만 해주면은 끝나는 거죠. 그죠? 그 다음에 어떻게 하면 돼요? 이거를 필렛을 줘서 6800에 4300에 1000에 필렛을 줘가지고 이런 식으로 좀 부드럽게 만들어 주겠습니다. 이런 식으로 에디터블 하시고 앞변만 뚫을게요. 그죠? 이런 식으로 이게 좀 더 작아도 상관없을 것 같습니다. 이렇게. 그리고 배경에도 컬러를 넣어둘게요. 이런 걸 줄까요? 뭐가 좋을라나? 뭐 그냥 이런 걸로 줘볼까? 이거 끌게요. 잠깐. 이런 식으로. 배경에다가 스튜디오를 하나 세팅한 거예요. 이런 식으로. 그래서 나중에 뭐 바닥면 쪽을 같이 필요로 해서 만든다면은 이렇게 스튜디오 형태로 여러분 설정할 수 있겠죠. 당연히 오디오가 안 들어갔을 때는 지금 오디오가 들어가야 될 거고, 그러면은 이런 식으로 설정이 된다는 거예요. 배경이. 스튜디오 세팅은 여러 가지 방법을 할 수 있습니다. 그 다음에 이렇게 세팅해 놓고 이거를 에리어 섀도우 그 다음에 주시고 다인버스 스케어
이렇게 줘볼게요. 오케이. 자, 그러면은 요거를 요렇게 주신 다음에 G 디렉션을 주겠습니다. 이런 식으로. 이렇게 줄게요. 이런 식으로 결정을 하고 하나. 그다음에 컬러를 살짝 이렇게 넣어주겠습니다. 이런 컬러. 주변에 이제 이 배경 컬러 같은 분위기로 잡아주려고 하는 거예요. 하나 더 카피. 이번에도 이렇게 G 디렉션 해가지고요. 뒤로 좀 올려주시고. 디케이 값을 좀 크게 키워도 되겠죠? 그죠? 이거는 약간 블루 톤스. 끄고. 오케이, 그 다음에 키라이트를 하나 설치를 하면 돼요. 키라이트는 이런 식으로 메인 라이트가 되는 걸 하나 넣어주시면 되는 거예요. 이렇게 전체적으로 좀 확 올려줄. 이것도 그냥 에어리어로 설정을 해볼까요? 그죠? 이렇게 되죠. 조금 색깔이 많이 죽었다, 그죠? 요거는 채도를 좀 높여줘도 될 것 같아요. 그죠? 이런 식으로 채도를 높여도 예쁠 것 같습니다. 좀 더 오렌지로. 오케이. 그래서 얘를 센터. 이건 뭐였죠? 라이트. 이렇게 세팅을 해 놓으시고, 오케이. 근데 이게 조금 이 노래 분위기가 좀 안 맞는 것 같아서 살짝 저는 좀 리플렉션에서 효과를 줘볼게요. 매크맨으로 주시고, 뭐 지금 포러프나 러프니스가 들어갈 게 아니면은 매크맨으로 주셔도 되고, 아니면은 그냥 뭐 GGX나 리플렉션 레거시로 주셔도 상관없습니다. 똑같이 나와요. 어때요? 지금 분위기가? 리플렉션이 들어가면서 이런 분위기가 연출되죠. If you get me out, you get a show. 저는 지금 이 분위기가 이런 느낌이 괜찮은 것 같거든요. 그죠? 리플렉션을 또 어떻게 주냐에 따라서, 라이트를 어떻게 주냐에 따라 다르겠지만 이런 분위기도 나쁘지 않은 것 같아요. 그래서 이펙트에서 앰비언트까지 한번 같이 줘보시고, 이렇게. 아니면은 예를 들어서 이거 백그만으로 해놓으시고 40 정도 줘볼까요? 여기다가 이렇게 컬러를 집어넣어서 밝게 가볼게요. 아싸리 이런 느낌으로 가는 것도 저는 또 나쁘지 않다고 봅니다. 아예 섞어버리는 거죠, 이렇게. 그죠? 이런 분위기도 나쁘지 않은 것 같아요. 얘도 마찬가지로 뭐 예를 들어서 add 백그만
살짝 블루톤 주시고, 아이고, 이 정도. 그래서 전체 분위기 자체를 그냥 이런 식으로 느낌을 내셔도 저는 무관하다고 봐요. 괜찮다고 봐요. 톤앤무드는 여러분들이 다양하게 좀 내보는 방법들을 연구를 많이 하셨으면 좋겠어요. 지금 너무너무 많죠. 사실 이런 거를 주기 위해서 만드는 것도 너무너무 많기 때문에 사실 그리고 각각 라이트들을 조금 더 조절해 주는 거죠. 센터 키라이트는 어차피 있으니까 얘네들 스페큘러 다 들어가게 해주고 다시 렌더링 걸어볼게요. 나쁘지 않은 것 같아요. 저는 그래서 이거를 리플렉션하고 스페큘러만 따로 멀티패스를 뽑아가지고 좀 더 강하게 엣지가 강한 느낌으로 주셔도 크게 문제될 건 없다고 봐요. 이런 것도 나중에 좀 컬러를 바꿔주면 되는 거고, 각 씬에서 어떻게 보일지는 렌더링 걸어보면 좀 아시겠죠. 각도별로 좀 느낌이 다르거든요. 이거는 이렇게 보는 각도랑 또 느낌이 달라요. 렌더링 걸어보면, 그죠? 그래서 요점은 저런 보로노이 프랙처 가지고 우리가 이렇게 조각 낸 거를 사운드 이펙터로 또 관리하는 방법, 이런 것들을 배워본 거고, 그거를 좀 재밌는 톤으로 이렇게 표현하는 방법들도 오늘 공부를 해본 거예요. 다양한 톤으로 한번 공부해보는 거를 테스트를 많이 해보시고요. 또 우리가 여기서 뭐 더 추가될 게 많잖아요. HDRI 파일을 바꾼다든지 아니면은 이런 스튜디오 세팅을 없애서 또 렌더링 한번 걸어본다든지 여러 가지 방법들이 있잖아요. 또 그죠? 이런 것들을 여러분들이 많이 테스트를 해보셔야 돼요. 그러지 않으면 내가 공부를 하면서 보는 것만 가지고 공부가 끝나는 게 아니란 말이에요. 계속 응용을 해봐야 돼요. 아, 얘 이렇게 했는데 나도 이렇게 한번 해볼까, 저렇게 해볼까, 이건 어떨까, 저건 어떨까. 그러면서 안 되는 것들을 여러 포럼이나 강사한테 질문을 해가지고 또 소스를 얻어가시는 거, 그것도 굉장히 중요한 방법이기 때문에 찾아내면서 공부하고 고민하면서 공부하고, 요거 절대 잊지 말고요. 제가 매번 강의 때마다 잔소리처럼 꼰대처럼 하는 말이기 때문에 아 진짜 잔소리 너무 심하네, 계속 했던 말 또 하네 라는 욕을 들어먹는 한이 있더라도 해드리는 말이기 때문에요. 꼭 명심하시고 연습 많이 해보시길 바랄게요. 다들 수고하셨습니다.